자연의 순수함을 추구하는 주식회사 더 로프를 소개합니다. 주식회사 더 로프는 일상생활에서 다방면으로 활용되는 타월을 비롯하여 냄새 없는 행주, 유아용품, 마스크 등을 생산하는 기업으로 중국, 이탈리아, 일본, 프랑스 등 전 세계로 수출하고 있습니다. 자연을 지킨다는 의미와 자연의 친구라는 두 가지 의미를 담은 자연지기 브랜드는 자체 개발한 100% 나무 섬유를 기본으로 친환경 섬유 제품을 생산, 판매하고 있는데요. 원사부터 완성품으로 만들어지기까지 모든 공정에서 무화학을 고집하며 인체에 무해한 자연 그대로의 상품을 제조하고 있습니다. 100% 나무에서 추출되는 목질 섬유는 원사의 제조 과정에서 탈당, 탈지가 되어 세균의 번식을 막아주는데요. 뿐만 아니라 촉감이 매끄러운 목질 섬유는 피부에 닿았을 때 부드러워 최적의 피부 상태를 유지할 수 있도록 도움을 줍니다. 목질 섬유는 면보다 1.5배 우수한 수분 흡수성을 갖고 있어 주방용 행주, 유아, 여성의 미용, 목욕 타월 등 다양한 아이템으로 활용 가능한데요. 미용 타월의 경우 화학 성분에 민감한 여성의 피부에 사용했을 때 부드러운 밀착력과 뛰어난 세정력으로 피부의 피지, 각질, 노폐물 등을 깨끗이 제거하는 효과를 볼 수 있습니다. 스포츠용 타월은 땀이나 오물을 닦았을 때도 꿉꿉한 냄새가 나지 않아 항상 쾌적한 느낌으로 사용할 수 있습니다. 유아용품의 경우 일체의 화학 가공 없이 자연 그대로의 상태로 제작되어 화학 성분에 대한 걱정 없이 안심하고 사용할 수 있는 제품입니다. 100% 친환경 제조 공정을 추구하는 자연지기 브랜드의 성능은 이미 수많은 곳에서 시험 결과를 통해 입증이 됐는데요. 유해물질 저감, 중금속 분야에서도 우수한 성능을 인증받아 소비자들이 믿고 사용할 수 있습니다. 국내의 경우 친환경 인증과 어린이 제품 자율안전 인증을 받았으며 예민하고 민감한 피부도 걱정 없이 사용할 수 있는 자연지기 친환경 제품, 화학 성분 없이 100% 친환경 섬유로 만든 자연지기 타월의 부드러움과 깨끗함을 경험해 보세요.